హరే కృష్ణ అందరికి. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. దండవత్ ప్రణామం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు మనము భక్తి సదాచార్ అనేటువంటి ఈ క్లాసులలో గత కొన్ని వారాలుగా వైష్ణవ సాంప్రదాయాలు, దశావతారాలు, ఆ తర్వాత లాస్ట్ 2 క్లాసులలో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క జీవితంలో ఉన్నటువంటి జీవిత చరిత్రలాగా వారి గురించి తెలుసుకోవడానికి మనము ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ క్రమంలో వారి యొక్క బాల్యము, అలాగే తర్వాత స్కూల్, కళాశాల, యవ్వనము, వారి యొక్క ఆధ్యాత్మిక అంశాలు చూస్తూ వస్తూ ఉన్నాం. అయితే ఇక శ్రీల ప్రభుపాదుల వారి యొక్క జీవితంలో జరిగినటువంటి కొన్ని ముఖ్య సంఘటనలను, సో ముఖ్యంగా ఈరోజు కార్యక్రమంలో మనము ఆయన పాశ్చాత్య దేశాలలో ఆయన జరిపినటువంటిది, అంటే ఆధ్యాత్మిక విషయాల గురించి వారి యొక్క గురువు గారి ఆజ్ఞ మేరకు వారు జరిపినటువంటి ప్రచారము, అలాగే ఇస్కాన్ సంస్థను ప్రారంభించటము అనేటువంటి అంశాలను ఈరోజు క్లాస్లో మనము చూద్దాము. సో ముందుగా మీ అందరికీ కూడా ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు, కర్ణాటక తరఫున అందరికీ ఈ క్లాస్కి స్వాగతం తెలియజేస్తూ ఉన్నాము. సో అలాగే భక్తి సదాచార్లో గురు పరంపర అనేటువంటి అంశము, అందులో మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు, ఇది మన ఈ బ్రహ్మ మధ్వ గౌడీయ సాంప్రదాయం ఏదైతే ఉందో ఆ సాంప్రదాయంలో కృష్ణ భగవానుల నుండి బ్రహ్మ నుండి నారదుడు, వ్యాసుడు, మధ్వాచార్యులు, ఆ విధంగా మనకి ఇప్పుడు ప్రస్తుతం ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో వారి విషయాలను మనము అవగాహన చేసుకుంటున్నాము. వారు ఇస్కాన్ సంస్థాపక ఆచార్యులు. సో ఇక ఆ పరంపరలో ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి గురించి మనం చూస్తూ ఉన్నటువంటి అంశాలని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే
హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. సో శ్రీల ప్రభుపాదుల వారి యొక్క బయోగ్రఫీలో మనము ఆయన జరిపినటువంటి వివిధ ఆయన యొక్క ఆధ్యాత్మిక జీవితము, అలాగే భాగవతానికి ఆయన వ్యాఖ్యానము, అలాగే 1962 నుండి 65 సంవత్సరాలలో శ్రీల భక్తి వేదాంత స్వామి శ్రీమద్ భాగవతం యొక్క ప్రథమ స్కందాన్ని 3 సంపుటలుగా వారు రాయడం జరిగింది. సో ఆ తర్వాత వారు తను గురువు గారి యొక్క మాట కొరకు, ఆ గురువు గారు ఇచ్చినటువంటి సందేశాన్ని, చైతన్య మహాప్రభువుల వారి యొక్క బోధనలను, ఆధ్యాత్మిక విషయాలన్నింటినీ కూడా ప్రపంచవ్యాప్తంగా, ముఖ్యంగా పాశ్చాత్య దేశాలలో ఈ భక్తి సంబంధ విషయాలను ప్రచారం చేయాలి అనేటువంటి గురువు గారి యొక్క మాట, ఆయనకు చెప్పినటువంటి మాట ప్రకారంగా వారు ఇక తన గురువు గారి మాట నెరవేర్చడానికి వారు ప్రయత్నాలు చేస్తూ ఆ విధంగా వారిని కలవడము. ఆ తర్వాత 1964 జూన్ 10 నాటికి ఆయనకి పాస్పోర్ట్ రావడం జరుగుతుంది. సో అలాగే శ్రీల ప్రభుపాదుల వారు అనేకమైనటువంటి, ఇంకా వారు శ్రీమద్ భాగవతానికి వారు అనేకమైనటువంటి సంపుట్లను వ్యాఖ్యానించడము, అలాగే ముఖ్యంగా పురాణాల యొక్క సారంగా ఉన్నటువంటి శ్రీమద్ భాగవతాన్ని ఆయన వ్యాఖ్యానం రాయడము, మొత్తాన్ని పూర్తి చేయడము జరుగుతుంది. సో ఆ విధంగా వారు భాగవతాన్ని వారు మొదటగా 3 సంపుటులుగా రచించిన తర్వాత ఇక వారు పాశ్చాత్య దేశాలకు వెళ్ళాలి అనేటువంటి ఉద్దేశంలో వారికి 1964లో మొదటిసారిగా, అంటే జూన్ 10 నాటికి ఆయన పాస్పోర్ట్ పొందడం జరిగింది. అయితే వారు అక్కడి నుండి మరలా ఆ పాశ్చాత్య దేశాలకు వెళ్ళడానికి చాలా ప్రయత్నాలు వారు చేశారు. కానీ చివరికి సుమతి మురార్జీ అనేటువంటి ఒక మాతాజీ, అంటే అప్పట్లో పారిశ్రామికవేత్తగా ఉన్నటువంటి ఆవిడ, అంటే ఈ స్టీమ్ నౌకలు ఏదైతే ఉన్నాయో వాటిని ప్రారంభించి వాటికి అధిపతిగా ఉన్నటువంటి ఆవిడ అంటే సరుకులను రవాణా చేసేటువంటి జలదూత అనేటువంటి నౌకలో, ఆ యుఎస్ఏకి వెళ్ళేటువంటి ఆ నౌకలో వారికి ఒక ఉచిత టికెట్ను ఇవ్వడము, అలాగే ఆ స్వామి, అంటే అప్పుడు వాళ్ళు జనరల్గా మిగతా వాళ్ళంతా స్వాములు అని పిలుస్తుంటారు, ఈ ఆధ్యాత్మిక ఆచార్యులు సన్యాసులుగా ఉన్నటువంటి వీరిని. సో ఆ స్వామి చెప్తారు అన్నట్టు వ్యక్తిగత కార్యదర్శికి స్వామి ప్రయాణించడానికి కావలసినటువంటి, అంటే కొంత శాకాహారమైనటువంటి విషయాలు అవన్నీ చూడమని చెప్పడం జరుగుతుంది. అయితే ఆ విధంగా వారు మొదటిసారిగా వారికి లభించినటువంటి ఉచితమైనటువంటి టికెట్ ఇవ్వడం ద్వారా చాలా తక్కువగా, ఆయన దగ్గర ఆ ప్రయాణించేటువంటి సమయంలో వారి గురువు గారి యొక్క మాటను నిలబెట్టుకోవడానికి, వారి యొక్క కోరికను నెరవేర్చడానికి వారు ప్రయాణించేటువంటి ఆ సమయంలో వారు ఇక ఆ విధంగా దాతల యొక్క సహకారంతో, ముఖ్యంగా సుమతి మురార్జీ అనేటువంటి ఆమె యొక్క సహకారంతో జలదూత నౌకలో వారు న్యూయార్క్ వాడరేవుకు, అంటే చేరుకుంటారు, యుఎస్ఏకి చేరుకోవడం జరిగింది అని చెప్తారు. మొదటిసారిగా 1965
సెప్టెంబర్ 19వ తేదీ ప్రాంతాల్లో వారు అక్కడికి చేరుకోవడం జరిగింది. అక్కడికి వారు చేరుకున్నటువంటి ఆ సమయంలో వారి దగ్గర ఒక అంటే అక్కడ ఉన్నటువంటి కరెన్సీతో చూస్తే ఒక $8 సమానమైనటువంటి మన యొక్క ఇండియన్ కరెన్సీ. అలాగే ఇక ఒక బాక్స్‌లో భాగవతం పుస్తకాలు, అలాగే కొన్ని మన ఇండియన్స్‌లో ఉండేటువంటి ఆహార పదార్థాలను చాలా తక్కువగా అక్కడ ఏం తింటారు, ఏమి ఆహారం లభిస్తుందో కూడా తెలియనటువంటి వారు అక్కడికి మొదటిసారిగా అక్కడికి చేరుకోవడం, ఆ ట్రంక్ బాక్స్‌లో కొన్ని పుస్తకాలను తీసుకొని, అలాగే వారి సుమతి మొరార్జీ వారు కొంత ప్రచురించినటువంటి కరపత్రాలు, వారి కోరిక మేరకు భక్తి వేదాంత స్వామి వారి యొక్క కోరికల మేరకు కొన్ని కరపత్రాలను కూడా వారు ప్రింట్ చేయించి ఇవ్వడం జరిగింది. వాటిని కూడా తీసుకొని వారు అక్కడికి వెళ్ళడం జరిగింది. అలాగే 35 రోజుల సముద్రయాన ప్రయాణంలో ఆయనకి 2 సార్లు తీవ్రమైనటువంటి హార్ట్ అటాక్ కూడా రావడం జరిగింది అని చెప్తుంటారు. సో అటువంటి సుమారుగా 69 సంవత్సరాల వయసులో వారు పాశ్చాత్య దేశాలను ఉద్ధరించాలి అనేటువంటి భావనతో, అలాగే గురువు గారి మాట నెరవేర్చాలి, ఆధ్యాత్మిక గురువు గారి భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క మాట నెరవేర్చాలి అనేటువంటి సంకల్పంతో వారు అక్కడికి చేరుకోవడం జరిగింది. సో చేరుకున్నటువంటి ఆ నౌక ప్రయాణంలో కూడా వారు అనేకమైనటువంటి ఇబ్బందులకు గురి అయ్యారు అని చెప్తారు. సో ముఖ్యంగా 2 సార్లు వారు హార్ట్ అటాక్ ని రావడం కూడా జరిగింది అని చెప్పబడినటువంటి వారి యొక్క బయోగ్రఫీలో ఉన్నటువంటి. సో అయితే వారు ఎప్పుడైతే కలకత్తా నగరంలో మొదలుపెట్టినటువంటి ఆ ప్రయాణం నుండి ఆ జలదూత పోస్ట్ కామన్వెల్త్ ఫైర్ అనేటువంటి, అంటే అక్కడ ఖాళీ నౌకలో నిలిపేసినటువంటి ప్రయాణం, అంటే న్యూయార్క్ నగరానికి చేరుకునే ముందు కొంతసేపు ఆ బోస్టన్లో నిలుపుతారట. అక్కడికి చేరుకున్నటువంటి తర్వాత అక్కడ నిబంధనల ప్రకారంగా వారి యొక్క వీసా తనిఖీ చేయడం అదంతా అవుతుంది. ఆ సమయంలో వారు అమెరికాలో కృష్ణ చైతన్య బోధన, మార్కేనే భాగవత ధర్మ అనేటువంటి ఒక బెంగాలీ భాషలో కవితను రచించి, ఆ రోజు వారు నౌకలో కూర్చుని రచించినటువంటి కవిత ఒకటి మనకి ముఖ్యంగా చెప్తూ ఉంటారు, ఈ విధంగా ఉంది అని. ఆ సమయంలో, ప్రియమైన ఓ కృష్ణ, ఈ తుచ్చమైన ఆత్మ పట్ల నీవు ఎంతటి దయను కలిగి ఉన్నావు, దయ చూపించావు. కానీ నన్ను ఇక్కడికి ఎందుకు తీసుకొచ్చావో నాకు తెలియదు. ఇప్పుడు నాతో నీవు ఏం చేయాలనుకుంటూ ఉంటే అది చేయవచ్చు. అంటే ఏ సంకల్పంతో నన్ను ఇక్కడికి నువ్వు పంపించావో ఆ సంకల్పాన్ని మీరు నెరవేర్చుకోవచ్చు. ఇక్కడ నీకు చేయాల్సిన కార్యం ఏదో ఉందనుకుంటాను, లేకపోతే ఈ ఘోరమైనటువంటి ప్రదేశానికి నన్ను ఎందుకు తీసుకొస్తావు? అప్పుడు ఆయన అక్కడ చేరుకున్నటువంటి సమయంలో ఆ పాశ్చాత్య దేశాలలో ఉన్నటువంటి నాగరికత, ఎవరి మాట వినకుండా, కుటుంబ సాంప్రదాయాలను పాటించకుండా, హిప్పీ కల్చర్లు ఉన్నటువంటి ఆ పరిస్థితులలో వారు అక్కడికి వెళ్ళారు. అందుకే ఆయన ఇక్కడ ఈ విధంగా అంటున్నారు, ఈ ఘోరమైనటువంటి ప్రదేశానికి నన్ను ఎందుకు తీసుకొస్తావు? అంతేకాకుండా ఆయన ఆ ప్రయాణిస్తున్నటువంటి సమయంలో ఆ సముద్రయానంలో కూడా ఆయన అనేకమైనటువంటి ఇబ్బందులకు గురైనటువంటి పరిస్థితులలో ఆయన్ని కాపాడుకున్నటువంటి వాడు ఆ భగవంతుడు. సో అందుకే అంటున్నారు, ఇక్కడ ప్రజలు ఎక్కువ భాగం తమోగుణము మరియు రజోగుణము అనేటువంటి భౌతిక గుణాల చేత కప్పబడి ఉన్నారు. భౌతిక జీవితంలో మునిగిపోతూ తామెంతో ఆనందంగా తృప్తిగా ఉన్నాము అని భావిస్తూ ఉన్నారు. అందుకు ఫలితంగా వారికి ఆ కృష్ణుని దివ్య సందేశం పట్ల రుచి లేదు. దీనిని వారు ఎలా అర్థం చేసుకోగలుగుతారో నాకు తెలియదు. మహాయోగేశ్వరుడు కనుక నీ అవ్యాజ కృప చేత సర్వం సాధ్యపడునని నాకు తెలుసును. సో ఒక రకంగా ఆయన అక్కడ ఉన్నటువంటి పరిస్థితులను చెప్తూనే మరి ఆ
సర్వాంతర్యామి అనే మహాయోగేశ్వరుడు అయినటువంటి ఆ భగవంతుడు అనుకుంటే, ఆ భగవంతుడి యొక్క కరుణ ఉన్నట్లయితే అది ఏదైనా సాధ్యమవుతుంది అనేటువంటి భావనతో ఉన్నారు. సో ఎందుకంటే ఆయన చెప్తున్నారు అక్కడ ఉన్నటువంటి మనం చెప్తూ ఉంటాం, మనది ఆధ్యాత్మికమైనటువంటి భూమి, పుణ్యభూమిగా చెప్పబడేటువంటి ఈ ప్రదేశాల్లో మనం ఇటువైపు ఉన్నటువంటి, కానీ అటువైపు పాశ్చాత్య దేశాలలో ఉన్నటువంటి వారు భోగభూమిగా చెప్తూ ఉంటారు. ఆనందమైనటువంటి సుఖాలుతో భౌతికమైనటువంటి ఆనందమే అదే ఆనందం అనుకుని తృప్తిగా ఉన్నాము అని అనుకుని భావిస్తూ ఉన్నటువంటి వారు, అంటే అక్కడ ఆ రజో తమో గుణాలతో ప్రభావితులై ఉన్నటువంటి వారు ఇక్కడ మరి ఈ సత్వగుణ సంబంధమైనటువంటి ఆ భగవంతుని సంబంధమైనటువంటి దివ్య సందేశం పట్ల ఏ విధమైనటువంటి రుచిని వారు కలిగి ఉంటారో నాకు తెలియదు అంటూనే మళ్ళీ అంటున్నాడు, నీ యొక్క మహాయోగేశ్వరుడైనటువంటి నీ యొక్క కరుణ చేత వారికి అది రుచింప చేయగలిగేటువంటి వాడవు కూడా నీవే, అది నాకు తెలుసు, నీవు ఆ విధంగా చేయగలవు అంటూ ఆయన కీర్తిస్తున్నారు. ఇంకా ఆయన చెప్పినటువంటి భక్తియుక్త సేవ మాధుర్యాన్ని వారు ఎలా అర్థం చేసుకుంటారు? ఓ ప్రభు, నేను కేవలము నీ కృపను మాత్రమే అర్థిస్తున్నాను, నీ యొక్క అనుగ్రహాన్ని నేను అర్థిస్తూ ఉన్నాను. అప్పుడే నేను నీ సందేశాన్ని, అంటే నీ యొక్క సందేశాన్ని వారు అంగీకరించేలా చెప్పగలుగుతాను. అంటే నీ యొక్క అనుగ్రహము ఉన్నప్పుడు మాత్రమే నీ యొక్క సందేశాన్ని వారు అంగీకరించే, అంటే ఆ రజో తమో గుణాలతో ఉన్నటువంటి వారు అంగీకరించే విధంగా ఆ నీ యొక్క తత్వాన్ని, నీ యొక్క సందేశాన్ని, నీ యొక్క దివ్యమైనటువంటి సందేశాన్ని ఈ జీవులను ఉద్ధరించడానికి, జీవుల యొక్క పరమగమ్యమైనటువంటి నీ సందేశాన్ని ఇవ్వడానికి నాకు అనుగ్రహించు అంటూ ఆయన వేడుకుంటూ ఉన్నారు. సో ఇంకా ఆయన సాధారణంగా గురువు అనేటువంటి వాడు ఆ భగవంతుని యొక్క సందేశాన్ని చేరవేయడానికి ఒక పోస్ట్ మ్యాన్ లాంటి వాడు. ఇక్కడ కూడా అదే ఉద్దేశంతో శ్రీల ప్రభుపాదుల వారు ఇక్కడ చెప్తూ ఉన్నారు. అంటే ఆయన అంటున్నాడు, నేను నీ సందేశాన్ని వారు అంగీకరించేలా ఎప్పుడు చెప్పగలుగుతానంటే నీ కృపను నా పైన కలగజేసినప్పుడు మాత్రమే నేను అది చేస్తాను. నీ సంకల్పం చేత జీవులందరూ మాయాశక్తికి ఆధీనులై ఉన్నారు కనుక నీవు వాంఛిస్తే నీ సంకల్పం చేత వారు మాయాశక్తి సంకెళ్ళ నుండి విముక్తులగుదురు అంటూ ఆయన చెప్తూ ఉన్నారు. అంతే కదా, ఆ భగవంతుడు ఈ గుణాలు అనేటువంటి త్రాడు ఎంత ఎక్కువగా మనం ఈ గుణాలకి ప్రభావితం అవుతూ ఉంటామో, ప్రకృతి త్రిగుణాలకు అంత ఎక్కువగా మనం బంధితమై ఉంటాము, అంత ఎక్కువగా కట్టవేయబడుతూ ఉంటాం ఆ గుణాల చేత. మరి ఆ గుణాల చేత కట్టవేయబడినటువంటి ఆ సంఖ్యలు ఏవైతే ఉన్నాయో వాటినన్నిటినీ కూడా తెంచుకోగలిగేటువంటి అవకాశం ఎప్పుడు వస్తుందంటే ఆ భగవంతుని యొక్క అనుగ్రహం, ఆ భగవంతుడు అనుగ్రహించినప్పుడు మాత్రమే అది సాధ్యమవుతుంది. అందుకే అంటున్నారు, నీ సంకల్పం చేతనే జీవులందరూ కూడా మాయాశక్తి ఆధీనులై ఉన్నారు కనుక నీవు ఆదేశిస్తేనే, అంటే నీ సంకల్పం వల్లనే వారందరూ కూడా వాటి యొక్క ఆ మాయాశక్తికి లోనై ఉన్నారు. నీవు అనుగ్రహిస్తేనే వారు ఆ మాయాశక్తి నుండి కూడా బయటపడగలరు అని చెప్తున్నారు. నీవు వారిని విముక్తులు చేయాలని ఆశిస్తూ ఉన్నాను. ఆ విధంగా నీవు వారిని విముక్తులను చేయదలుచుకుంటేనే వారు నీ సందేశాన్ని అర్థం చేసుకోగలరు. ఈ కృష్ణ చైతన్య సందేశాన్ని వారు గ్రహించేటట్లు నేను ఎలా చేయగలను? నేను గొప్ప దురదృష్టవంతుణ్ణి, అయోగ్యుడను, నేను అత్యంత పతితుణ్ణి, కనుకనే నేను నీ ఆశీస్సులను ఆశిస్తూ ఉన్నాను. సో మనం ఇంతకుముందు కూడా భక్తి రసామృత సింధులో చూస్తాం, భక్తులు ఎప్పుడూ కూడా తనను తాను చాలా తేలికపాటి వాళ్ళ కంటే, గడ్డి పూస కంటే హీనంగా భావించుకోవడం అనేటువంటిది శుద్ధ భక్తుల యొక్క లక్షణాలు. సో మరి అటువంటి శుద్ధ భక్తుడైనటువంటి ప్రభు శ్రీల ప్రభుపాదుల వారు తనను తాను చాలా అల్పుడుగాను, ఎంత అంటే ఆయన చాలా అయోగ్యుడుగాను, అత్యంత పతితుడుగాను ఆయన చెప్పుకుంటున్నారు. మరి భగవంతుడి ముందు మనం ఎంత, ఆ భగవంతుని యొక్క శక్తుల ముందు చాలా చాలా అల్పులం, చాలా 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 అల్పులం. సో కనుకనే నేను నీ ఆశీస్సులను ఆశిస్తూ ఉన్నాను. ఎందుకంటే నేను నా శక్తితో వారు అంగీకరించేటట్లుగా నేను చెప్పలేను. అంటే
నీ యొక్క అనుగ్రహం లేకుండా, నీ యొక్క కృప లేకుండా నేనేది కూడా చేయలేను అంటూ ఆయన వేడుకున్నటువంటి పరిస్థితి. ఓ ప్రభు, నీవు నీ గురించి చెప్పుటకు నన్ను ఇక్కడికి తీసుకొచ్చావు. నాకు ఇప్పుడు విజయం కలిగిస్తావో లేక ఓటమి కలిగిస్తావో అంతా నీ ఇష్టం అంటూ ఆ భగవంతుడిపైనే వదిలేస్తూ ఉన్నారు. ఇంకా అంటున్నారు ఆయన, ఓ జగద్గురు, కేవలము నేను నీ సందేశాన్ని తిరిగి వల్లించగలను. నువ్వు ఏం చెప్పావో దాన్ని మాత్రమే నేను వల్లించగలను. అంతే, నీవు కోరించో నా భాష శక్తి వారు అవగాహనం చేసుకున్నట్టుకు అనుకూలంగా ఉండేటట్లు చేయుము అంటూ ఆ భగవంతుణ్ణి వేడుకున్నటువంటి కవితలో చెప్తున్నటువంటిది. ఇంకా ఆయన చెప్తున్నారు ఇది, నిర్హేతుకమైన కృప చేతనే నా వాక్కులు శుద్ధమగును. ఈ దివ్య సందేశం వారి హృదయాలలోకి చొచ్చుకుని పోయినప్పుడు వారు తప్పక ఆనందాన్ని పొంది జీవితంలో అన్ని దుఃఖాల నుండి విముక్తులు కాగలుగుతారు. ఓ ప్రభు, నేను నీ చేతులలో ఒక కీలుబొమ్మను. నీవు కనుక నన్నిక్కడ ఆడించుటకు తీసుకొని వస్తే నన్ను ఆడించు. చూడండి, శ్రీల ప్రభుపాదుల వారు ఎంతటి ఇదిగా తనను తాను ఆ భగవంతునికి సమర్పించుకుంటున్నాడు, ఆ భగవంతుడికి శరణాగతి పొందుతున్నాడు. సో అది ఇక్కడ ఒక శుద్ధ భక్తుడి యొక్క లక్షణాలు. ఓ ప్రభు, నేను నీ చేతులలో కీలుబొమ్మను. నీవు కనుక నన్ను ఇక్కడకు ఆడించడానికి, అంటే ఒక బొమ్మ కీలుబొమ్మలాగా నువ్వు నన్ను కనుక ఆడించడానికి తీసుకుని వస్తే నన్ను ఆడించు. నీవే ఉద్దేశంతో తీసుకొచ్చావో ఇక్కడికి నన్ను, ఆ ఉద్దేశాన్ని ఆడించు. ఓ ప్రభు, నీ ఇష్టానుసారము నన్ను ఆడించుము అంటూ ఆయన ఇంకా అంతటి తన గురువు గారి యొక్క మాట కోసం వచ్చినటువంటి ఆయన ఇక్కడ ఆయన్ని తనను తాను ఇంకా ఎంత అల్పుడుగా చెప్పుకుంటున్నారో ఇక్కడ చూస్తే తెలుస్తుంది. నాకు భక్తి లేదు, నాకు ఏ జ్ఞానము లేదు, కానీ కృష్ణుని పవిత్ర నామము పట్ల దృఢ విశ్వాసము మాత్రము కలదు. చూడండి ఇక్కడ. సో ఆయన్ని తను తాను చాలా అల్పుడుగా చెప్పుకుంటూ, కానీ ఒక దృఢమైనటువంటి నిశ్చయాన్ని చెప్తూ ఉన్నారు. సో ఆ కృష్ణుని యొక్క, అంటే ఆ భగవంతుడి యొక్క పవిత్ర నామం పట్ల దృఢమైనటువంటి విశ్వాసంతో ఉన్నాను. అంటే ఆయన నామము ఆయన వేరు కాదు కదా భక్తులకు. సో కనుకనే ఆయన ఎడ ఒక దృఢమైనటువంటి విశ్వాసంతోనే ఉన్నాను నేను అని చెప్తున్నారు. చెప్తూ ఇంకా తాను భారతదేశంలో ఆధ్యాత్మికమైనటువంటి విషయాల్లో తాను పొందినటువంటి అనుభూతుల్లో కొంత చెప్తున్నారు. భక్తి వేదాంత అను నామాన్ని నాకు ఇచ్చారు. ఇప్పుడు నీకు ఇష్టమైతే భక్తి వేదాంత నామానికి సార్థకతను కలిగించు. చూడండి, ఇక్కడ మళ్ళీ తనకు ఏదైతే కొంత అవగాహన ఉన్నది అనేటువంటి భావనలో గౌడీయ వైష్ణవులు ఇచ్చినటువంటి బిరుదు ఏదైతే ఉందో భక్తి వేదాంత, సో దాన్ని మళ్ళీ తెలియచేస్తూ, అది అంటే భక్తి వేదాంత అనేటువంటి నామాన్ని నాకు ఇచ్చారు, మరి అది ఇప్పుడు నీకు ఇష్టమైతే, అంటే నీ యొక్క అనుగ్రహం అది నాకు సరైనదే అనేటువంటి భావనలో నీవు ఉన్నట్లయితే భక్తి వేదాంత నామానికి సార్థకతను కలిగించు. అంటే నీ యొక్క భక్తిని ఈ పాశ్చాత్య దేశాలలో నేను అందరికీ అందుబాటులోకి ఉండే విధంగా, అందరికీ ఆమోద్యయోగంగా, అందరూ అర్థం చేసుకునే విధంగా దాన్ని చేసే విధమైనటువంటి ఆ నామానికి, ఆ భక్తి వేదాంత అనేటువంటి నాకు ఇచ్చినటువంటి నామం ఏదైతే ఉందో ఆ నామాన్ని సార్థకత చేయవలసినటువంటిది నా యొక్క గురువుగా, అంటే ఒక దేవుడి ఆయన్ని ఆరాధించేటువంటి వాడిగా, ఆయనకి శరణాగతుడైనటువంటి వాడిగా, గురువుగా ఆ అవకాశాన్ని కలిగించమని ఆయన వేడుకున్నటువంటి పరిస్థితులు. సో ఆ విధంగా వారి యొక్క ఆ అనుభూతులను, ఆ భగవంతుని కృపను, తాను వచ్చినటువంటి ఉద్దేశం ఏదైతే ఉందో గురువు గారు దానికోసం అది నెరవేర్చే విధంగా ఆ భగవంతుణ్ణి ప్రార్థిస్తున్నాడు. ఆ తర్వాత వారు సెప్టెంబర్ 19 ఇది ఏదైతే ముందు రోజు రాసుకున్నటువంటి కవిత, 19వ తేదీన ఆ జలదూత న్యూయార్క్ ఓడరేవు చేరుకోవడము, ఆ తర్వాత అక్కడ వారు మొదటగా ఆ లిబర్టీ విగ్రహాన్ని
చూడడము, ఆ తర్వాత అక్కడ ఉండేటువంటి ప్రదేశాలు అవన్నీ కూడా చూడడం జరిగింది అని చెప్తుంటారు. సో ఇక ఆయన ఇంతకుముందు ఏదైతే ఆయన అనుకున్నాడో ఆ న్యూయార్క్ సిటీకి చేరుకోవడము, అటువంటి ఆ న్యూయార్క్ సిటీలో ఉన్నటువంటి ప్రదేశంలో ఆయన అక్కడ భక్తి సంబంధమైనటువంటి ఆ భగవంతుడిని ఏదైతే వేడుకున్నాడో అవన్నీ కూడా ఆయన్ని నెరవేర్చే విధంగా ఆయన్ని ఆ భగవంతుడిని కోరుకున్నటువంటి పరిస్థితులు. సో ఆ విధంగా జరుగుతున్నటువంటి ఆ క్రమంలో ఆయన అక్కడికి వెళ్ళి అక్కడ ఉన్నటువంటి పరిస్థితులు చేస్తూ ఇక మొదటిసారిగా ప్రయాణం ఆ విధంగానే సాగుతుంది. ఆ క్రమంలో వారు జూలై 1966లో ఒక ప్రదేశంలో, అంటే ఒక స్టోర్ ఫ్రంట్ ప్రదేశం ఏదైతే ఉందో దాంట్లో మ్యాచ్‌లెస్ గిఫ్ట్స్ అనేటువంటి దానికి పక్కన ఒక అపార్ట్మెంట్ ఏదైతే ఉందో దానికి 26 సెకండ్ అవెన్యూ అనేటువంటి ప్రదేశంలో ఆ భగవద్గీత క్లాసులను ఆయన ప్రారంభించారు అని చెప్తారు. సో అక్కడ ఆ భగవద్గీత క్లాసులను ఉదయం 6 గంటల నుండి సాయంత్రం 7 గంటల వరకు కూడా ఆ విధంగా వారు ఆ భగవంతుని యొక్క సందేశాన్ని, ఆ భగవంతుడు ఇచ్చిన భగవద్గీత, భగవంతుని ద్వారా బోధించబడినటువంటి ఆ బోధనలను, ఆ భగవంతుని యొక్క సందేశాలని ఆయన చెప్తూ వచ్చినటువంటి ప్రదేశం అక్కడ చెప్తూ ఉంటుంటారు. అంటే వెలకట్టలేని బహుమానము అనే మ్యాచ్‌లెస్ గిఫ్ట్ అని. సో ఇక ఆ విధంగా ఆయన ఆ ఆధ్యాత్మిక కార్యక్రమంలో ఆ భగవంతుని యొక్క నామాన్ని, ఆ భగవద్గీతను ప్రచారం చేస్తూ ఉన్నటువంటి తరుణంలో 10 నెలల తర్వాత అక్కడ ఆ యుఎస్‌లో ఉండేటువంటి కొంత ఆ డివోటీస్ లాగా భక్తులు ఆయన దగ్గరికి రావడము, ఏదైతే వెలకట్టలేనిటువంటి బహుమానము అనేటువంటి టెంపుల్ లాగా ఉన్నటువంటి దానికి రావడము, అక్కడ ఆయనతో క్లాసులు వినడానికి భక్తులు ఎక్కువగా రావడం జరిగింది అని చెప్తుంటారు. ఇక ఆయన ఆ విధంగా అక్కడ ఉన్నటువంటి వారికి వచ్చినటువంటి వారికి ఆ ఆధ్యాత్మికమైనటువంటి అంశాలను బోధించడము, ఆ కృష్ణ తత్వాన్ని, కృష్ణ చైతన్యాన్ని, ఆ భగవంతుని యొక్క బోధనలను బోధించడము, ఆ తర్వాత అవుట్‌డోర్‌లో కూడా బయటికి వెళ్ళి కూడా ఆ భగవంతుని సంబంధించినటువంటి అంశాలను ప్రచారం చేయడం జరిగిందని చెప్తుంటారు. సో ఇక తర్వాత ఆ క్రమంలోనే వారు అక్కడ ఉండేటువంటి ఇద్దరు దంపతులుగా వారు డిసిపుల్స్, అంటే వారి యొక్క భక్తులుగా వచ్చినటువంటి, అంటే శిష్యులుగా అక్కడ ఒక మొదటిగా ఇద్దరు దంపతులు వచ్చి ఉంటారు అని చెప్తారు. వారికి కూడా ఆ విధమైనటువంటి క్లాసులు వారు బోధిస్తూ ఇంకా వారు వివిధ ప్రదేశాలలో, బహిరంగ ప్రదేశాలలో కూడా ఈ ఆధ్యాత్మిక విషయాలను కీర్తనల ద్వారా బోధించడం ప్రారంభించి వారు ఈ ఆధ్యాత్మిక విషయాలను చాలా ఉన్నతంగా వీటిని ప్రచారం చేయడం జరిగింది అని చెప్తుంటారు. ఈ క్రమంలో వారు ఈ కృష్ణ ఇక ఈ ఇంతకుముందు చెప్పుకున్నట్లుగా ఇస్కాన్ సంస్థని ప్రారంభించడము, వారు అక్కడ చేస్తూ ఉన్నటువంటి ఈ ప్రచారము, వారు ఇస్తున్నటువంటి ఆ బోధనలకు అట్రాక్ట్ అయినటువంటి అప్పటి జనాలందరూ కూడా ఆయన క్లాసులకు రావడము, ఈ విధంగా ఆయన గురించినటువంటి విషయాలు చాలా ఎక్కువగా ప్రచారం అవ్వడం, అక్కడ ఉన్నటువంటి పత్రికలలో కూడా ప్రచురించడము జరుగుతుంది అని చెప్తారు. సో ఆ తర్వాత ఇక శాన్ ఫ్రాన్సిస్కోని ఏదైతే ఉందో దాన్ని న్యూ జగన్నాథపురి గాను, ఆ తర్వాత వారు ఆ పాశ్చాత్య దేశాలలో వారు రథయాత్రను కూడా ఇంట్రడ్యూస్ చేయడం జరిగిందని చెప్తారు. సో అలాగే శాన్ ఫ్రాన్సిస్కోలో వారి యొక్క భక్తులతో ఒకసారి వారు కలిసి ఉన్నటువంటి ఇది.
సో ఇంకా శ్రీల ప్రభుపాదుల వారు గోల్డెన్ గేట్ పార్క్లో ఈ ఆధ్యాత్మిక విషయాలు అంటే హరే కృష్ణ మహామంత్రాన్ని చాంటింగ్ చేస్తూ వారు అక్కడ ఉన్నటువంటి యువతను, అక్కడ ఉన్నటువంటి జనాలందరినీ కూడా అట్రాక్ట్ చేసినటువంటి అంశం. సో ఇక వారి యొక్క జీవితంలో ముఖ్యమైనటువంటి కొన్ని ఘట్టాల గురించి చూసినట్లయితే 1967లో వారు శాన్ ఫ్రాన్సిస్కోలో వారు శిష్యులను స్వీకరించడం జరిగింది. ఆ టెంపుల్లో జరిగిందని చెప్తారు. తర్వాత ఇక వారు అదే సమయంలో 67లోనే భగవద్గీత యాజ్ ఇట్ ఈస్‌కి కంప్లీట్ కామెంటరీని పూర్తి చేయడం జరిగిందని చెప్తారు. అలాగే మరలా వారు అక్కడ ఆరోగ్యపరమైనటువంటి కొంత ఇబ్బందులు పడ్డము. ఆ తర్వాత సో తర్వాత 1967 జూలై 24 వారు యూకేకి వెళ్ళడము, అక్కడ హోటల్లో స్టే చేసినటువంటి ఆ తర్వాత వారి యొక్క లండన్ విజిట్లో వారి యొక్క అంతకుముందు న్యూయార్క్లో ఉన్నటువంటి తన శిష్యులందరినీ కూడా వేరు ప్రదేశాలకు పంపించేసి అక్కడ ఈ ఆధ్యాత్మిక విషయాలను ప్రచారం చేయడము, అలాగే హరే కృష్ణ మహామంత్రాన్ని ప్రచారం చేయడం జరిగినటువంటిది. సో మొదటిగా ఆయన వారి యొక్క శిష్యులను లండన్‌కి పంపి అక్కడ ఆ హరే కృష్ణ మహామంత్రం ఏదైతే ఉందో దాన్ని రికార్డ్ చేయించారు 1969లో. ఈయన హారిసన్ అనేటువంటి ఈయన ద్వారా జార్జ్ హారిసన్ అనేటువంటి అప్పట్లో ఒక మంచి సింగర్‌గా ఉన్నటువంటి సంగీత విద్వాంసుడుగా ఉన్నటువంటి, అంటే ఆయన పాశ్చాత్య దాంతో పాటు మన హిందుస్థానీ సంగీతాన్ని కలిపి మేళవించేటువంటి వారుగా వారి ద్వారా ఈ హరే కృష్ణ మంత్రాన్ని పాడించి రికార్డ్ చేయడం జరిగింది. అయితే ఆ రికార్డ్ చేసినటువంటిది ఏదైతే ఉందో అది ఇక్కడ చెప్తారు. ఇట్ బికమ్ ఫాస్టెస్ట్ సెల్లింగ్ ఆఫ్ ఆల్ ది యాపిల్ కార్పొరేషన్ రిలీజ్డ్ ఇన్క్లూడింగ్ దోస్ బీటిల్స్. అంతకుముందు ఈ జార్జ్ హారిసన్ ఇచ్చినటువంటి ఆయన బీటిల్స్ అనేటువంటి కొన్ని ఉండేటువంటి సంగీతానికి సంబంధించి. సో అయితే ఈ రికార్డ్ ఏదైతే వారు హరే కృష్ణ మంత్రాన్ని రికార్డ్ చేసినటువంటిది ఏదైతే ఉందో ఇది చాలా స్వల్ప కాలంలోనే అత్యధికంగా పేరు పొందినటువంటిదిగా రికార్డులలోకి ఎక్కినటువంటిది. సో ఇక్కడ జెకోస్లోవియాలో టాప్ థర్డ్‌లో ఉండేటువంటిది అని, ఆ తర్వాత బ్రిటన్‌లో టాప్ 9th పొజిషన్‌లోను, అలాగే ఇక జర్మనీ, జపాన్, ఆస్ట్రేలియా, సౌత్ ఆఫ్రికా, యుగోస్లోవియా అనేటువంటి ఇతర దేశాల్లో కూడా టాప్ 10 పొజిషన్స్‌లోనే ఉన్నటువంటిదిగా హరే కృష్ణ మహామంత్రం ఆయన ద్వారా పాడించినటువంటి రికార్డ్ చేసినటువంటిది అంత ప్రఖ్యాతి పొందినది అని చెప్తారు. అలాగే వారి యొక్క జీవితంలో ముఖ్యమైనటువంటి అంశాలుగా చూసినట్లయితే 1969లో ఈశోపనిషత్తుని పబ్లిష్ చేయడము ఇస్కాన్ ప్రెస్ ద్వారా. ఆ తర్వాత ఇక జూన్ 30లో వారు నెక్టర్ ఆఫ్ డివోషన్ అనేటువంటి దాన్ని పూర్తి చేయడము. అలాగే ఇక వారు జూలై 16, 1969లో శ్రీ రుక్మిణి ద్వారకానంత అనేటువంటి లాస్ ఏంజల్స్‌లో వారు ఇన్‌స్టాల్ చేయడము. అలాగే ఇక డిసెంబర్ 14న రాధా లావణీశ్వర డైటీని వారు అంటే ఆ దేవతా విగ్రహాలను కూడా స్థాపించడము. అలాగే వారు మాస్కో చేరుకోవడము, అక్కడ ఉన్నటువంటి వారందరికీ కూడా ఈ కృష్ణ కాన్షియస్నెస్, కృష్ణ చైతన్యాన్ని వారు ప్రచారం చేయడము జరిగినటువంటి అంశము. అక్కడ ఉన్నటువంటి వారిని కలుసుకొని ఆ విధమైనటువంటి అలాగే జుహు అక్కడ టెంపుల్స్‌ని కన్‌స్ట్రక్ట్ చేయడం, ఇవన్నీ కూడా వారి యొక్క దైనందిక అంటే ఇక ఈ ఏ ఉద్దేశంతో వారు పాశ్చాత్య దేశాలకు వెళ్లారో వాటినన్నిటిని కూడా నెరవేర్చుకుంటూ ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా వారి జీవితంలో జరిపినటువంటి ముఖ్యమైనటువంటి సంఘటనలుగా మనం చూస్తూ ఉన్నటువంటి. అలాగే ఇస్కాన్‌లో అతి ముఖ్యమైనటువంటి భాగంగా, ఎందుకంటే వారి యొక్క గురువు గారు ఆ గౌడీయ వైష్ణవ మఠాలను కంటిన్యూ చేయలేని అంటే తర్వాత వారి
తిరోగమనం జరిగిన తర్వాత కంటిన్యూ చేయలేనటువంటి పరిస్థితులు జరిగినటువంటిది. వాటిని దృష్టిలో ఉంచుకొని వారు కొన్ని ముఖ్యమైనటువంటి అంశాలుగా ఇక్కడ ఉండేటువంటి దాంట్లో జూలై 1970 జూలై 28న వారు జీబీసీ అంటే ఇస్కాన్‌లో గవర్నింగ్ బాడీ కమిషన్ అనేటువంటి ఒక సంస్థ అంటే ఒక విభాగాన్ని వారు ఏర్పాటు చేయడం జరిగింది. దాని ద్వారానే ఇప్పుడు ఇస్కాన్ అత్యంత ప్రాచుర్యాన్ని పొంది దాన్ని ఇక కంటిన్యూస్ ఆయన యొక్క ఉద్దేశం ఏదైతే ఉందో, మిషన్ ఏదైతే ఉందో దాన్నంతా కూడా కంటిన్యూ చేస్తూ ఉన్నటువంటి అంశం. అలాగే వారు ఇక 1970 ఆగస్టు 29న లైఫ్ మెంబర్షిప్ ప్రోగ్రామ్‌ని కలకత్తాలో వారు ఇంట్రడ్యూస్ చేయడం జరిగింది. మరలా అంటే ఇస్కాన్‌లో లైఫ్ ప్యాటర్న్‌గా ఉండేటువంటి విధానాన్ని, ఎందుకంటే జీవితకాల సభ్యత్వాన్ని తీసుకునే విధంగా ఇస్కాన్ సంస్థ ఎప్పటికీ కూడా కంటిన్యూ అయ్యే విధంగా, ఎటువంటి ఇబ్బందులు లేకుండా ఉండే విధంగా అందులో ఆ కాంగ్రిగేషన్‌లో మెంబర్స్‌ని జాయిన్ చేసే విధమైనటువంటి ఒక అవకాశాన్ని, ఆ తర్వాత వారు మరలా 1971 మే 9 వారు ఫస్ట్ టైం ఆస్ట్రేలియాను విజిట్ చేయడము, అలాగే జూన్‌లో మళ్ళీ మాస్కో విజిట్ చేయడము, అలాగే ఆయన 1971 జూలైలో మళ్ళీ మాయాపూర్ బృందావన్ ట్రస్ట్ ఏదైతే ఉందో దాన్ని ఎస్టాబ్లిష్ చేయడం జరిగినటువంటి అంశము. అలాగే 1971 నవంబర్ 26న వారు బృందావన్ చేరుకొని అక్కడికి ఆ బృందావనానికి 40 పాశ్చాత్య దేశాలకు చెందినటువంటి వారి యొక్క శిష్యులతో వారు అక్కడికి చేరుకున్నారు అని చెప్తారు. అలాగే 72లో భగవద్గీత యాజ్ ఇట్ ఈస్ అన్బ్రిడ్జ్డ్ ఎడిషన్ ఏదైతే ఉందో దాన్ని మ్యాక్మిల్లన్ ద్వారా పబ్లిష్ చేశారు. ఆ తర్వాత 72 మార్చి వారు జూహు బొంబాయి సెంటర్ ఏదైతే ఉందో దానికి శంకుస్థాపన చేసినటువంటి స్టోన్ ఎస్టాబ్లిష్ చేసినటువంటి రోజుగా చెప్తారు. అలాగే 1972 మే 29న భక్తి వేదాంత బుక్ ట్రస్ట్ ఏదైతే వారు ఇప్పటి వరకు ఆధ్యాత్మిక గ్రంథాలను తర్జుమా చేశారో లేదు వారు రచించారో అవన్నీ కూడా భవిష్యత్తు తరాలకు అందాలి అనేటువంటి ఉద్దేశంతో వారు ఇవన్నీ కూడా ఇస్కాన్ ద్వారా ఏదైతే ఉంటూ ఉన్నాయో వాటన్నిటిని కూడా ముద్రించే విధంగా భక్తి వేదాంత బుక్ ట్రస్ట్ BVT అనేటువంటి దాన్ని వారు ఎస్టాబ్లిష్ చేయడము. ఇప్పుడు అన్నీ కూడా వాటి ద్వారానే మనకి ఈ ఆధ్యాత్మిక గ్రంథాలన్నీ కూడా వస్తూ ఉన్నటువంటి క్రమం. అలాగే జూలై 14 వారు ఒక అంటే లెటర్ నేమ్ ఇస్కాన్ కృష్ణ బలరాం టెంపుల్ బృందావనంలో ఏర్పాటు చేయడం జరిగినటువంటిది. అలాగే 73లో కొన్ని ముఖ్యమైనటువంటి అంశాల్లో ఆగస్టు 10 శ్రీ రాధా పరిస్వార డైటీని ఇన్స్టాల్ చేయడము ప్యారిస్లో. ఆ తర్వాత సెప్టెంబర్ 5 ఫస్ట్ విజిట్ టు స్వీడన్, వారు స్వీడన్కి వెళ్ళడము. ఆ తర్వాత 74లో ముఖ్యమైనటువంటి అంశాల్లో మరలా ఆ బాంబే టెంపుల్కి ఆ అంటే స్టోన్స్ని ప్రతిష్ఠ చేయడానికి పునాదురాలు వేయడము. అలాగే 1974 10 శ్రీ చైతన్య చరితామృతాన్ని వారు పూర్తి చేయడము. అలాగే హరే కృష్ణ ల్యాండ్ జూహు బాంబేలో చేసినటువంటి రోజుగాను. ఇంకా 1975వ సంవత్సరం చూసినట్లయితే వారి యొక్క జీవితంలో వివిధ ముఖ్యమైనటువంటి అంశాలు. జనవరి 23న మరలా బాంబేలో అంటే ఇక్కడ స్థాపనకు సంబంధించినటువంటి టెంపుల్ స్థాపనకు సంబంధించినటువంటి స్టోన్స్ని చేయడము. అలాగే 1975 మార్చి 23 నుండి 27 వరకు మాయాపూర్ ఫెస్టివల్ని సెలబ్రేట్ చేసి చైతన్య భగవానుల వారి యొక్క జన్మదిన ఉత్సవాల్లాగా జరిపినటువంటి ఇది. తర్వాత 75 ఏప్రిల్ 20న ఓపెన్ శ్రీ కృష్ణ బలరాం టెంపుల్ మన శ్రీరామ నవమి సందర్భంగా ఏర్పాటు చేసినటువంటిది. అలాగే మే 18న
గౌరనితాయి డైటిస్ని మెల్బోర్న్లో వారు స్థాపించినటువంటి ప్రతిష్ఠించినటువంటి రోజుగా చెప్తారు. అలాగే ఇక సెప్టెంబర్ 13 ఇక్కడ సో వృందావన్ గురుకులన్ని అక్కడ కూడా శంకుస్థాపన స్టోన్ని చేసినటువంటి రోజు. అలాగే నవంబర్ 2075లో 1 మిలియన్ కాపీస్ ఆఫ్ బ్యాక్ టు గాడ్ హెడ్ మ్యాగజైన్ని ప్రింట్ చేసినటువంటి మహోన్నతమైనటువంటి రోజుగా చెప్పబడేటువంటి. సో ఈ విధంగా వారి యొక్క జీవితంలో ఇంకా చూస్తే 76లో కృష్ణ డైటిస్ని ఫిజీలో కృష్ణ డైటిస్ని ఇన్స్టాల్ చేసినటువంటి రోజు. అలాగే జూన్ 15 గౌరనితాయి డైటిస్ని ఇన్స్టాల్ చేసినటువంటిది డెట్రాయిట్లో. అలాగే ఆగస్టు 18న హైదరాబాద్ టెంపుల్ని ఓపెన్ చేసినటువంటి రోజు. అలాగే 77వ సంవత్సరం చూసినట్లయితే ఫిబ్రవరి 2 వారు ఫౌండేషన్ స్టోన్ సెరమనీ భువనేశ్వర టెంపుల్కి. అలాగే 1977 జూన్ 4 ఇక్కడ వారు ఆ వృందావన్లో సింగ్స్ డిక్లరేషన్ ఆఫ్ విల్ ఇన్ వృందావన్. అలాగే ఇక నవంబర్ 14 7:30 disappearance day of the Srila Prabhpada, age 81. సో 81 సంవత్సరాల వయసు వరకు కూడా వారు నిరంతరము కూడా 69 సంవత్సరాల వయసులో పాశ్చాత్య దేశాలలోకి వెళ్ళడము, ఆ విధంగా వారు 65లో జర్నీ స్థాపించి ఆ జర్నీలో ఆయన యొక్క జీవితంలో అనేకమైనటువంటి మైల్ స్టోన్స్, అనేకమైనటువంటి ఇబ్బందులను ఎదుర్కొని ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా వారు వాటన్నిటినీ కూడా ఎదుర్కొని వాటన్నిటి నుండి కూడా ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా బయటపడి ప్రపంచవ్యాప్తంగా అతి తక్కువ కాలంలోనే ఈ హరే కృష్ణ ఉద్యమాన్ని చాలా ఉన్నతంగా ఇక ఎప్పటికీ ఉండే విధంగా ఒక ఖచ్చితమైనటువంటి నియమ నిబంధనలతో స్టార్ట్ చేసి ఒక ఖచ్చితమైనటువంటి సూచనలు ఇచ్చి, అలాగే ఇప్పటికీ కూడా వారు ఈ భౌతిక ప్రపంచం నుంచి వారు వెడలినప్పటికీ కూడా వారి యొక్క లెక్చరర్స్ ఉపన్యాసాలు, వారు ఇచ్చినటువంటి ఉపన్యాసాల ద్వారాను వారు రచించినటువంటి గ్రంథాల ద్వారా ఇప్పటికీ కూడా వారు ఇస్కాన్లో ఇంకా ఉన్నటువంటి వారు. సో అందుకే ప్రతి లెటర్ హెడ్ మీద కూడా ఇస్కాన్ ఫౌండర్ ఆచార్య అనేటువంటి పేరుతోనే ఇస్కాన్ ఇంకా నడుస్తూ ఉన్నటువంటిది. సో వారు ఏదైతే 65 నుండి 77 వరకు వారు ఇచ్చినటువంటి అంశాలు, అంతకు ముందు ఉన్నటువంటి ఇవన్నీ కలిపి ఇప్పటికీ కూడా వారి యొక్క గ్రంథాల రూపంలోను వారి యొక్క ఉపన్యాసాలు వివిధ ప్రపంచవ్యాప్తంగా 14 సార్లు ఈ ప్రపంచంలో ఉన్నటువంటి దేశాలన్నిటినీ కూడా వారు తిరిగి వచ్చినటువంటి. సో హియర్ వారు చూసినట్లయితే this outstanding person circled the globe 14 times and visited every major country to build the house in which the whole world could be live peacefully. So ఈ ప్రపంచం మొత్తం, ఈ జగత్తు మొత్తం కూడా శాంతియుతంగా జీవనాన్ని కొనసాగించడానికి వారు చేసినటువంటి కృషి, వారు ఆ వయసులో కూడా అంటే దాదాపుగా 70 సంవత్సరాల వయసులో 69 సంవత్సరాల వయసులో ప్రారంభించినటువంటి ఈ ప్రపంచ యాత్రను దిగ్విజయంగా కొనసాగించి ఈ ప్రపంచ వ్యాప్తంగా అనేక రకాలైనటువంటి తమో గుణాలతోనూ రజోగుణాలతోనూ అలాడిపోతూ ఉన్నటువంటి, అంటే ఈ భౌతికమైనటువంటి ఈ ఇంద్రియ తృప్తియే పరమానందము అనే భావనలో ఉన్నటువంటి వారికి
ఆ భగవంతుని యొక్క నామ రుచిని, ఆ భగవంతుని యొక్క లీలల యొక్క రుచిని, మరి జీవుడి యొక్క జీవిత గమ్యాన్ని తెలియచేసినటువంటి మహానుభావులు, గొప్ప భక్తుడు, గొప్ప గురువు, జగద్గురువుగా పిలువబడేటువంటి వారు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. సో వారు ఇంకా ఈ ఇస్కాన్ సంస్థలలో వారు రికార్డ్ చేసినటువంటి ఆ ఉపన్యాసాల ద్వారాను, అలాగే వారి యొక్క గ్రంథాల ద్వారా ఇంకా ఎప్పటికీ కూడా గుర్తుండే విధంగా ప్రతి అంశంలో కూడా మనకి ప్రతి పుస్తకం పైన కూడా వారిని ఉండి ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు ఇట్లా మనకి ప్రతిదీ కూడా ప్రతి పుస్తకంలో కూడా ఇస్కాన్ సంస్థాపక ఆచార్యులు అంటూ ఇంకా వారు మనతో పాటు ఉన్నట్లుగా ప్రతి గురువు, ప్రతి ప్రీచ్ ఎవరైతే చేస్తూ ఉన్నారో, బాగా ఇస్కాన్ లో బోధిస్తున్నారో అన్ని కూడా ఆయన యొక్క అంశాలు. ఎలాగైతే భగవంతుడు ఆయన చెప్తారు, ఆయన ఏదైతే తాను తర్జుమా చేశారో, తాను రాశారో వాటిని ఆయన తిరిగి చదువుకునేవారట. ఎందుకంటే అవన్నీ కూడా నేను రాయలేదు, ఆ కృష్ణ భగవానుడు నాతో రాయించాడు. మరి ఆయన ఏం రాయించాడు అని నేను చదవాలి అని ఆయన రాసిన గ్రంథాలను ఆయన చదువుతాను. సో అలాగే ఇంకా మనకి ఆ ఇస్కాన్ స్థాపించేటప్పుడు కూడా అంతర్జాతీయ భగవంతుని యొక్క సంఘము, ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్ బదులుగా గాడ్ కాన్షియస్నెస్ అంటే బాగుండేది కదా అనేటువంటి ఒక ఇది కూడా వచ్చినప్పుడు దాన్ని కూడా ఆయన ఎంతో సున్నితంగా, ఇక్కడ గాడ్ అంటే అనేక రకాలైనటువంటి భావనలు వస్తాయి, బట్ ఓన్లీ వన్ గాడ్, హీఈస్ కృష్ణ అనేటువంటి తత్వాన్ని అర్థం చేసే విధంగా, అర్థం చేసుకునే విధంగా అందరికీ అర్థం అవడానికి, అలాగే చైతన్య మహాప్రభు వారు ఇచ్చినటువంటి సందేశాలను వారి శిష్యుల వర్గంలో అంటే ఆ గోస్వాములలో ఉన్నటువంటి శ్రీల రూప గోస్వామి వారు ఇచ్చినటువంటి ఆ కవితలలో నుంచి కృష్ణ చైతన్యము అనేటువంటి పదాన్ని తీసుకొని అంతర్జాతీయ కృష్ణ చైతన్య సంఘాన్ని స్థాపించి చాలా స్వల్ప కాలంలోనే ఈ హరే కృష్ణ ఉద్యమాన్ని అంటే ఆధ్యాత్మికంగా అందరికీ అందుబాటులోకి తీసుకొచ్చి ప్రపంచవ్యాప్తంగా అతి తక్కువ కాలంలో అతి ఎక్కువ మందికి ఆధ్యాత్మిక విషయాలను తెలియచేసి ఎక్కువ మందిని ఆధ్యాత్మికము వైపుకు నడిపించినటువంటి మహాత్ములు శ్రీల ప్రభుపాదుల వారు. సో అటువంటి గొప్ప ఆచార్యుల యొక్క అంశాలను అంటే వారి యొక్క జీవితంలో జరిగినటువంటి విషయాలను, వారు చేసినటువంటి పనులను మనము వినడం ద్వారా, అధ్యయనం చేయడం ద్వారా కొద్దిగన్నా మనకి ఆ భక్తి మార్గము మనకి లభిస్తుంది, ఆ భగవంతుని యొక్క కృప మనకి లభిస్తుంది. సో మనకి భగవద్గీతలో భగవంతుడు చెప్తాడు, ఎవరైతే ఈ విషయాలను అంటే ఆధ్యాత్మిక విషయాలను భక్తులకు ప్రచారం చేస్తారో వారి యొక్క దివ్య జ్ఞానము ద్వారా నన్ను ఆరాధించిన వారు అవుతారు అని చెప్తారు. సో ఎవరైతే ఈ దివ్యమైనటువంటి జ్ఞానాన్ని నలుగురికి ప్రచారం చేస్తూ ఉంటుంటారో వారు తప్పక నా దివ్యధామాన్ని చేరుకుంటారు అని చెప్తూ ఉంటారు. సో మరి ఆ భగవంతునికి సంబంధించినటువంటి అంశాలను ప్రపంచవ్యాప్తంగా పతిత జీవులైనటువంటి ముఖ్యంగా భోగ దేశాలలో ఎటువంటి విలువలు లేకుండా, జీవన విధానానికి విలువలు లేకుండా జీవిస్తూ ఉండేటువంటి దేశాలలోకి వెళ్ళి అక్కడ ఉన్నటువంటి వారిని మార్చి ఆ భగవంతుని యొక్క తత్వాన్ని కృష్ణ భగవానుడి యొక్క అనుగ్రహం ద్వారా ప్రచారం చేసినటువంటి శ్రీల ప్రభుపాదుల వారు ధన్యజీవులు. ఖచ్చితంగా ఇంతకుముందు మనము శ్రీల ప్రభుపాదుల వారు ఒకసారి తన కలలోకి వచ్చి, తన గురువు గారు వచ్చి ఆ గోలోక బృందావనంలో భగవంతుడి దగ్గర నుండే, భగవంతుడి యొక్క ఆంతరంగిక లో ఉండేటువంటి వారి దగ్గర నుండే భక్తి సిద్ధాంత సరస్వతుల వారు వచ్చి తన కలలో కనిపించి తనకు సన్యాసం స్వీకరించమని చెప్పారు అని చెప్పారు. సో వారి గురువు గారు భగవద్ధామానికి వెళ్ళి అక్కడ ఉన్నటువంటి మరలా వారి గురువు దగ్గరికి వెళ్ళి వీరు భగవద్ధామంలో ఆ భగవంతుని యొక్క దివ్యధామంలో ఆ మనం నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ
అని చదువుతాం. అంటే ఆ భగవంతునికి చాలా, కృష్ణ భగవాను చాలా ప్రీతిపాత్రులైనటువంటి వాడు. ఆ కృష్ణ భగవాన్ని పాదపద్మాల చెంత చేరి ఉన్నటువంటి వాడు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు. ఖచ్చితంగా ఆ భగవంతుని దివ్యధామంలో ఉండి ఉంటారు. ఆయన బోధనలో అప్పుడప్పుడు చెప్తుంటారట, భక్తి మార్గాన్ని ఆచరించేటువంటి భక్తులు వారిని నేను వచ్చి తీసుకువెళ్తాను ఆ భగవద్ధామం. అంటే భగవద్ధామంలోనే ఉన్నారు వారు, ఉంటారు. సో అటువంటి శ్రీల ప్రభుపాదుల వారి గురించి కొంచెం తెలుసుకునేటువంటి అవకాశం మనకు లభించింది. సో ఈ విధంగా మనకి అవకాశాన్ని ఇచ్చినటువంటి ఇస్కాన్ మంగళూరు, ముఖ్యంగా అక్కడ ఆలయ ప్రెసిడెంట్ నామనిష్టదాస ప్రభు వారికి మనం అందరం కూడా ఎంతో రుణపడి ఉంటాం, ధన్యవాదాలు తెలియజేస్తున్నాము. సో ఈ విధంగా వ్యవస్థాపక ఆచార్య, ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి గురించి కొంచెంగా తెలుసుకునేటువంటి అంశం. ఇలా చెప్పుకుంటూ పోతే ఎంతో ఎంతో ఉంటుంది చెప్పడానికి. బట్ మనకి ఇంకా ఇతర అంశాలను కూడా మనం కొంచెం కానీ పరిచయ కార్యక్రమం లాగా వారి గురించినటువంటి కొన్ని అంశాలను మీ అందరితో, వైష్ణవులైన మీ అందరితో పంచుకునేటువంటి అవకాశం నాకు లభించింది. మీ అందరికీ రుణపడి ఉంటాను. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే.